ప్రేమలు. ఈ మూవీ రీసెంట్గా మలయాళంలో రిలీజ్ అయింది. చాలా మంచి హిట్ అయిందని చెప్పి మన తెలుగులోకి దిల్ రాజు రైట్స్ తీసుకొని తెలుగులో డబ్ చేసి వదిలేశాడు. హడాడుగా డబ్బింగ్ చేసి వదిలేశాడు. ఎందుకంటే తెలుగు డబ్బింగ్ అస్సలు బాగాలేదు. అక్కడక్కడ కామెడీ పంచెస్ కూడా ఏదో మామూలు ఫ్లోలాగా వెళ్ళిపోయింది. ఎందుకంటే మలయాళం లాంగ్వేజ్ అనే అలా ఉంటుంది, ఫాస్ట్ ఫాస్ట్గా ఉంటుంది ఆ భాష. దాన్ని సింక్ చేయడం కొంచెం టైం తీసుకొని సింక్ చేసి ఉంటే పోయేది. బజ్ ఉంది కదా అని చెప్పి హడావుడు హడావుడిగా డబ్ చేసి వదిలినట్టున్నాడు. డబ్బింగ్ అంత సెట్ అవ్వలేదు. కానీ మూవీ కూడా మన దగ్గర ఇది అంత నచ్చకపోవచ్చు లేదా యావరేజ్ ఆడవచ్చు. ఎందుకంటే మలయాళం వాళ్ళకి ఇలాంటి మూవీస్ కొంచెం తక్కువ, ఐ మీన్ ఇలాంటి లవ్ స్టోరీ మూవీస్ కొంచెం తక్కువ కాబట్టి వాళ్ళకి ఇలాంటి మూవీ రాగానే నచ్చేసి దాన్ని హిట్ చేసుకున్నారు. మన దగ్గర ఇలాంటి మూవీస్ చాలా ఉన్నాయి. అండ్ నారేషన్ కూడా కొంచెం స్లో ఉంది. మలయాళం వాళ్ళ నారేషన్ స్టైల్ అంతే ఉంటుంది. వాళ్ళ మూవీస్ ఏదైనా స్లోగా బిల్డప్ చేసుకుంటూ అన్నీ ఎక్స్ప్లెయిన్ చేసుకుంటూ వస్తారు. మన దగ్గర ఇంత స్లో నారేషన్ సెట్ అవ్వకపోవచ్చు. బట్ మూవీ విషయానికి వస్తే మూవీలో వాళ్ళిద్దరి పేరు అసలు చాలా న్యాచురల్గా యాక్ట్ చేశారు. హీరో కానీ హీరోయిన్ కానీ వాళ్ళిద్దరి మధ్య లవ్, ఏదో రియల్ లైఫ్లో ఆర్గానిక్ లవ్ అంటారు కదా, తెలియకుండానే ఫ్రెండ్షిప్లో నుంచి లవ్ పడతాం. హీరోయిన్ తన ప్రపోజల్ని రిజెక్ట్ చేశాక హీరో చూపించేది అంతా ఆర్గానిక్గా రివర్ట్ చేస్తున్నట్టు, ఆర్గానిక్గా బిహేవ్ చేస్తున్నట్టు అనిపిస్తుంది తప్ప ఎక్కడ ఆర్టిఫిషియల్గా అనిపించదు. లవ్ స్టోరీ అయితే బాగుంది, మూవీ స్లోగా ఉంది. నాకైతే ఓకే ఓకే భయ్య, ఎందుకంటే ఇలాంటి మూవీస్ మన దగ్గర చాలా వచ్చినాయి ఇంతకుముందు. అంటే మలయాళంలో చాలా ఎక్కువ బజ్ ఉండేసరికి నేను కొంచెం ఎక్స్పెక్టేషన్స్ పెట్టుకునే వెళ్ళాను. అంటే కామెడీ అని అదని ఇదని, అసలు మన వాళ్ళు తెలుగు డబ్బింగ్ చెడగొట్టారు. కామెడీ ఉంది, కొన్ని కామెడీ పంచెస్ ఉన్నాయి, లైన్స్ ఉన్నాయి, కానీ తెలుగు డబ్బింగ్ సెట్ అవ్వలేదు. కొంచెం టైం తీసుకొని చేస్తుంటే సెట్ అయ్యేదేమో. చూడొచ్చా అంటే చూడొచ్చు. మూవీని ప్యూర్ అండ్ జెన్యున్ లవ్ని ఎంజాయ్ చేసే మూవీ లవర్స్ ఉంటారు కదా, వాళ్ళు చూడొచ్చు ఇది. ఇక్కడికి నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు. థ్యాంక్ యూ వెరీ మచ్. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.